지금 이곳은 사천 우주항공과학관입니다. 우리 사천 같은 경우에는 우리 공군의 태동지라고 해야 되나? 여기서 이제 사천에서 우리 젊은 조종사들이 양성이 됩니다. 공군 교육사령부가 여기 있거든요. 그래서 이제 여기에 우리 공군이 그동안 운영했던 비행기들이 여기에 이렇게 퇴역하고 전부 다 전시가 되어 있는데, 아주 여기 보면은 희귀한 기체들도 있고 그렇습니다. 한번 들어가 봅시다. 지금 이거 같은 경우는 T-37인데 중등 훈련기로 사용이 됐죠. 그리고 지금 T-50 블랙 이글이 있기 전에, 그 전에 이제 블랙 이글이 바로 이 T-37 기종을 가지고 블랙 이글 고개 비행을 했었습니다. 자, 이게 쭉 저기 뭐 부하로 해가지고 레플리카도 있네요. 처음으로 만들었다고 하는, 우리가 처음 만들었다는 항공기죠. 지금 여기에 전시되어 있는 항공기들은 저기 뭡니까, 용산 전쟁 기념관에 있는 항공기보다 종류가 더 많아요. 종류가 더 많고, 그 다음에 제가 사실 오늘 여기 온 거는 B-29를 보러 왔는데 한번 봅시다. 요거 같은 경우는 2차 세계대전 당시에 미국의 주력 수송기였어요. 그래서 노르망디 상륙작전 때 이 비행기를 타고 미 공수부대가 노르망디에 공수를 하죠. 낙하를 합니다. 우리 밴드 오브 브라더스 윈터스 중령이 바로 요것과 같은 기종을 타고 노르망디에 이제 상륙을 하강을 했죠. 낙하를. 그 다음에 요거는 위치가 좀 바뀌었네. 대통령 전용기 전시관. 요게 이제 우리나라에서 처음 운영한 대통령 전용기예요. 박정희 대통령 때 C-54. 요거는 C-47이고 요 비행기는 C-54입니다. 4발 프로펠러기죠. 그래서 요 비행기를 우리가 갖고 온 게 66년에 이제 도입해서 92년까지 운영을 했고, 이제 박정희 대통령이 이제 여기 비행기를 탔었습니다. 저 때 같은 경우는 여기 VC-54라고 돼 있죠. VC-54로 돼 있다는 VC는 뭐냐면 VIP 수송용이라는 건데, 그래서 우리가 이제 월남전 또 이제 파병하고 하면서 대통령 전용기를 우리가 미국으로부터 받은 겁니다. 여기 안에 들어가면은 박정희 대통령하고 유영수 여사 사진이 있는데 한번 들어가 봅시다. 요 엔진은 피스톤 엔진이에요. 피스톤, 공랭식 피스톤 엔진인데 저런 거를 이제 성형 엔진이라 그러죠. 성형 엔진. 아이고, 출입구 되게 작네. 비행기 조종석 내부. 아유, 주조종사, 부조종사가 다 있네. 요거는 이제 뒤에 요 사람은 항법사, 미기관사. 항법사네, 항법사. 지도 보고. 이제 박정희 대통령 이 비행기 타고 이제 김해공항 내렸을 때 봅시다. C-47 스카이트레인. 아까 노르망디 상륙작전 때 투입된 비행기가 바로 C-47 스카이트레인입니다. 한번 쭉 들어가 봅시다. 요거는 이제 전두환 대통령 때 이제 도입했던 B737. 요 비행기 같은 경우에는 이것도 박정희 대통령 때 사용했는데, 요 비행기는 영국제예요. 영국 여왕이 우리나라에 HS-748 맞아요. HS-748인데 영국이 이제 우리나라에 이거를 줬는데, 이때 우리가 대신에 뭐 했냐면은 영국으로부터 무기 도입이 좀 있었어요. 우리 포항급 있지 않습니까? 포항급, 울산급,
함정의 전투 체계가 이 영국산 네덜란드하고 영국하고 같이 만들었던 그런 그거였고, 또 결정적이었던 게 저때 당시에 우리가 그 영국의 그 기종이 뭐더라, 하여튼 영국의 그 고등훈련기를 우리가 도입을 했었죠. 자, 요거는 이제 모형이네요. 그동안 우리가 운영한 그 대통령 전용기입니다. 요 위에 HS-748 영국으로부터 도입한 거. 밑에는 CH-47. 이거는 V-54. 쭉 또 내려가 봅시다. 사천 우주항공박물관 정경입니다. 지금 이 제트기 소리는 바로 옆에 공군 저기 뭡니까 교육사령부가 있는데, 지금 이거는 보니까는 지금 우리가 새로 만들고 있는 비행기 있잖아요. KT-21인가? 아니야, K-21인가? 그 제트기네.